আসসালামু আলাইকুম। ফার্স্ট টাইম কদু কাটলাম, আর বড় কদু অইছে। আরো আমরা লন্ডন অবশ্যই যেবা যারা করছইন, হকলেও কদু একটা দুইটা করিয়া, পাঁচটা ছয়টা করিয়া কাটি দিছে। আমি করলাম, কাটলাম একটু ফার্স্ট টাইম, বিসমিল্লাহ। এই যে কদু, এটা একটু ফার্স্ট টাইম কাটলাম, অবশ্যই সব তো সুন্দর অইছে, খারাপ অইছে না। কদু ইনো আবার ধরছে বেদায়, আরো আইবো, টাইম রইছে আইবার। তো আস্তে আস্তে আইবো অবশ্যই কদু। ফার্স্ট টাইম দুইটা কাটলাম। তো দেখবা, করলে শক্ত অইবো। নিজে যদি গ্যাস হইলে করার, করলে শক্ত কম বেশি হয়, না হয় না। না, এগু আর একটু বড় অইলো না। এগু আর একটু বড় অইলো না, এগু ছোট কাটি দিছে। ছোট অইছে না তো। কদু বড় অইলো না। ও বাজু দেখা। কোনো স্টেপ করিলে। রইলে যে কোনো জিনিসও হয়। ও তো আমার অরেঞ্জর গাছে, আমরা মনে হয় 30-40টা অরেঞ্জ অইছে। বারবার ফুল আর, আর ও দুইটা রইছে, আর সবটি খানো শেষ। যে কোনো জিনিস হলাইলে, ওই জন্য আমরা হলাই না, ওট হলাইলে প্রত্যেক বছর আমার গার্ডেনও আমদা জিনিস হয়। ওই জন্য আগারগা ফুল আইছে, কদু একটা আইজকু হারভেস্ট করছি, আরও কদু অকল আছে, আমদা কদু অকল। তো মেইন জিনিস অইলো কি, আমরা যে বাজারো গার্ডেনিং করি, আমরার ই এক শখ, আর শখ অইলো কি এক নম্বর, আর দুই নম্বর অইলো কি, ওইয়ে তোমার বাক্কা কয়েক দিনর খানি অইছে, মানুষরে দিয়া ও তো টমেটো একবারে কলিয়ে কলিয়ে আইছে। টমেটো তো ডেঙ্গা, ডেঙ্গাও সুন্দর অইছে, সবটাও সুন্দর অইছে। কিরা উরা, ও তো বাংলাদেশি উড়ি, যা সুন্দর ফুল আইছে, বউরিয়া। ও তো এটা সুন্দর উর, সবটা দোয়া করবা, সকলে মাশাআল্লাহ কইবা। ও তো এগুন অইলো কি তোমার নালিয়া শাক, বালা সুন্দর নালিয়া শাক, ডেঙ্গা। আর ইটা কদু তো এখন অন্তত পক্ষে কম অইলেও 50-60টা ধরে। ইটা আমদার, ও তো। ইটা উড়ি, পটল, সব জিনিসও ফলাইল আছে। ও আমার নাইকল গাছটা কি মরি যার, জানি না কিতার লাগি। টমেটো আমদা আইছে, সকলে দোয়া করবা। আরো আরো নয়া নয়া ব্লগ অকল দিমু, আরো কদু অকলও তো কদু কিলা লগ দিছে, বালা থাকুক্কা।